ސުވާލަކީ، މީހަކު ހުންނަ ގޮތަކުން، އެމީހަކު ދިރިއުޅުމުގަ ތަހައްމަލް ކުރަމުންދާ ތަކްލީފްތަކެއް އަނެކުންނަށް އިޙްސާސް ކުރެވޭ ބާއޭ؟ ޖަވާބަކީ، މީހަކު ހުންނަ ގޮތަކުން އެމީހެއްގެ ދިރިއުޅުމުގަ ހުރި އުނދަގޫތަކެއް އަނެކާޔަށް ހަމަ ނޭނގިދާނެޔޭ. އަޅުގަނޑު މިހާރު މިހިރީ ކްރޯންސް ޑިޒީޒްގެ ލާސްޓް ސްޓޭޖްގަ. މީ އަޅުގަނޑަށް ވެސް އަސްލު މިހެން ބުނަން ވަރަށް އުނދަގޫ، ގަބޫލު ކުރަން ވެސް އުނދަގޫ. ބަޓް މިހާރު މިހިރީ ލާސްޓް ސްޓޭޖްގަ. ހަށިގަނޑުގެ އެތެރޭގަ އޮންނަން ޖެހޭ ގުނަވަނެއް ހަށިގަނޑުން ބޭރަށްލާ، އެކަމުގެ ތަކްލީފާ ވޭނުގަ މިއަދުވެސް ދުވަސްތައް ގުނަމުންދާ ޒުވާން ދެކުދިންގެ މަންމައެއްގެ ހިތްދަތި އިޙްސާސްތައް. އިހުސާސް. ކޯ ސްޕޮންސަރ، އެސިސްޓެޑް ލިވިން. ފަރނީޗަރ ޕާޓްނަރ، ޖާޔާ އިންވެސްޓްމަންޓް. ގިފްޓް ޕާޓްނަރ، ޕޮއިސް ޕަރފިއުމް.